풍경 찍을 땐 저기 응? 일본 카메라겠지 아니야? 자기 어디 있어? 이렇게 나와. 아, 거기 있네. 우와. 낚시는 기다림이야, 그치? 당연하지. 낚시는 뭐라고? 기다렸어. 방광의 크기에 비례한다. 난 방광이 작다. 그래. 여기 있지롱. 여기. 진짜 깜깜하다, 그치? 강된장 보리밥. 영상 찍는데 결혼했다고 이제 방구를 맡깁니다. 맡기면 어떡해. 저를 위해 청만두국을 끓이고 계십니다. 와우, 와우. 네? 여기 안에 보냉국. 여기는 양주 맞나? 영공 낚시터인데 아 입질은 있는데 밥만 먹고 애들이 안 오네. 이 차는 떡 만두 라면 먹기 전에 하이번에 키토산 먹어. 뭐 여기 하는 건가? 전 20분 전에 먹으면은 지방을 흡착해주니까 좀 나아요. 임산부도 먹을 수 있어가지고. 신랑은 뭐 먹고 있죠? 어우 눈뽕스. 무슨 맛이야? 고지고대로 초콜릿. 어머 쎄쎄. 캡틴? 턱라인. 오고고 다 들어간다. 다 들어간다. 오고고고. 내가 입맛을 쩝쩝. 와우. 물이 안 끓었어요. 어우 이 습 냄새. 아
맛있겠군요. 휴. 안 보여. 먹어, 덜어 먹어. 아, 김치가 있으면 딱인데, 그치? 떡도. 입에 다 묻히고 먹었어. 다 먹었다. 이제 낚시하러 가겠습니다. 파이팅. 지금 5시 반. 양치하고 다시 낚시. 조용합니다. 영상은 이따 하는 걸로. 잠시 호흡에 집중합니다. 이제 편안히 호흡하며 마음의 감각에 집중해 보세요. 낍니다.